কইলাম, তওবা করো। তো ভাইসাব, দেখি তো, এটা তো বাক্কা ঘর সুন্দর লাগে। ভাইসাব, ঘরো নি? যাও, ভাই, যাও। এই তো তোমরা দিও তো। আসসালামু আলাইকুম, ভাইসাব। আপনে খবর দিলা আর আমরা আইমু না নি, আপনে কিতা কইন নি? কিতার লাগি খবর দিছি ভাইসাব আপনারে? বইতাম নি? আও, কামিল ভাই, বও ভাই, বও। ঘর তো বাক্কা সুন্দর আছে ভাইসাব। ওই, খারাপ না দেখতে। দেখতে খারাপ না। সুন্দর আছে। কিতা লাগি কইছেন এখন বুঝি দেন ওটা। বাক্কা টিভি টাভি লাগাইতে আছে ঘরো। জিগা কর, কিতা যে কথা। ভাইসাব, আইও কেন, আমরা কিতার লাগি ডাকছইন আমরারে? বারা, এরে দুইটা চা দেও চাইন তারারে। ই ভাইসাব গেলা কই চার কথা? তাইন তো বয়ে থইয়া গেলা, খবর দেইন নাই আর। আইছি ভাই এখন। ও আচ্ছা। ও, না, আচ্ছা, আচ্ছা। চা খাও। ওকে, thank you. চা খাও। Thank you ভাইসাব, আপনে কষ্ট করলা আরো। না, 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 ঠিক আছে, তুমি আবার চা খাও। মানে ভাইসাব, আমরারে কিতার লাগি ডাকছইন, কউক্কা চাইন? ডাকছি তোমরার লাগি ও কারণে ভাই অকল, ভাড়া তো বাড়াইতাম অইবো আমি। ই ভাড়া যে টেকা, ই টেকা অইতো নায়। ওরাই কিতা কই? 1 মাস অইলো না ভাড়া বাড়াই। ইতা কিতা মাতো? 4 সপ্তাহ অইছে বোধহয়। অখন এই ভাই পার বেড প্রতি 400 টেকা করি তোমরা দিতে ভাই। ই কিতা অয়? ইয়া আল্লাহ, ইয়া আল্লাহ। ভাই, একজনে হিটার বগলর মাঝে লইয়া ঘুমাই থাকো। বিল কিলাখান বাড়ছে আমি কুলাইতাম কিলা? ঠান্ডা লাগলে তো বগলো রাখাও লাগবো। তো বিল ওলাখান ভাই, ঠান্ডা লাগে রে, ওই দেশ থেকে নয় আইছি আমরা, তো ঠান্ডা ছাড়া লাগবো বেশি। বিল ওলাখান দিতাম, দেওয়া লাগবো না। আচ্ছা, ইখান কিতা? আপনার নিজর ঘর নি না ইখান? ও না, ইখান ও রেডি করছি ভাড়া দিবার লাগি। এ কামিল, ইখান তো বাক্কা সুন্দর আছে, ওখান লইলেই তিনি। ঘর সুন্দর আছে, টিভি টাভি সবতা লাগাইল আছে। কিতা খালি খানা খানি ওখান দে, ওখান দে, মাইতা দে। না ভাইসাব, আমরা তো তোরা কিতা করুম। ওইখান ভাড়া দেন, তো আমরা লেনিল ওখান দিলে ওখান হইলে। ইটা তোমরা পারতায় উঠতায় নাই। ওখানের বারো তোমরা কুতারায়, আর ওখান তোমরা কমনে দিবা। ইখান তো কত সুন্দর করে রুম দেওয়া চাইরো ভাই, এই হাজাইতে রেডি করছি। এটা তো আল্লাহ টেকা নাই এমনি। ওখান লইলে ভাড়া। ওই, বাদে দেখা যাইব না। আগামী মাসে তো আমরা ওই যায়। ওই। আমি এটা দিম নে, না, ওই। এটা যাই নে বাড়ি আমরা। ওই। এই ওখানোর কথা মাতুক্কা ভাই, ওখানোর ভাড়া কত কইলাউক্কা? ইখান আপনে লাগে এবারে কাপড়র দোকান আমরা আর ইয়ে রাখছেন। কাপড় চাইরো মুখা মেলা। ইটা তো তোমরা মেলো, কাপড় উকাও না নিচে গিয়া। আচ্ছা, আপনে ওখান তার এইখান আমি কই দন। ও দেখো বেড প্রতি তুই ভাই 500 টেকা কইরা। ও এখানে 500 টেকা আর ও আর ওখান বেড়াতে 500 টেকা। আমি বুঝি না ভাই, আপনে কোন দেশর মানুষ? খালি সোফারে খালি সিটিরে খালি কও bed, bed, bed. কিতা? ও অইলো গিয়া একটা তোমরার সমস্যা, তো কম আচ্ছা, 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 ভাইসাব, এর কথা রাগ কইরো না। কিতা ও রাগ করতাম না? রাগ কইরো না রে বা, রাগ কইরো না ভাইসাব। আপনার ইখান বেডও বালা রে বা ভাইসাব। মানে কত কইরা রেন্ট দিতাম আমরা অখন কইতাম। আমি সুদা কইছি 500 টেকা রেন্ট দিবা দুইজনে। 450 অইতো না নি ভাইসাব? ইতা কইয়া লাভ নাই। আগের বারের লাখান বুঝছো নি, ও তো এর লাগি রাগ উঠি যায়। মাছ বাজারের লাখান ভাই কেন দামাদুরি কইরো না। ইটা শক্ত ব্যাপার, বুঝছো নি? ইটা কমাইতো না। ইটা কিপটা, এক নম্বর কিপটা। আচ্ছা, লইলাও, বাদে দেখা যাইব। আচ্ছা ভাইয়া, দিমুনে, আমরা 500 করি দিমুনে। আপনার কুনু শর্ত উর্ত আছে নি আর? পয়লা অইলো গিয়া 500 রে 500, 1000 আগর লগে দিতে অইবো। আর আরেকটা কথা আছে ভাই অকল, বিল কিন্তু নিজে পে করতে অইবো। ই নয়, আর একটা কথা। আমি তুমরার নামে কার্ডে আনিয়া দিমু বিল, টপ আপ করবায়, টপ আপ কইরা দিবায়। না, তুমরার লাখান যে স্টুডেন্ট অকল যেরা আইছইন ভাই নয়া, আমার নয়া মানুষ দেশ থাকি আইছইন জানি। ইটার সিধা বগলর কলজার ভিতরে লইয়া একজনে ঘুমাইতা। বেটা চা এক কাপ খাওয়াইছইন, লগরু পয়সা লইলিবো নি কইতে। হয়। ও, খুব ভালা চা অইছে। ইয়ার, আমরা লইলে নি। ইয়ার, ও ঠিক আছে। ঠিক আছে, আচ্ছা, আমরা আপনে যেলা কইন ঠিক আছে ভাই, মানি আমরা। ঠিক আছে। ঠিক আছে। আমরা কিতা খাইতে থেকে আইতাম নি ওখানে? আইতা পারবা, আমার তো প্রবলেম নাই, কিন্তু আইও তো 500, 500, 1000 দিলেই দিবে। ই কিতা, ই একটা দি একটা, ই বেটা। 500 করি দিতে হবে। আগে এনে বেগার আই দিয়ে পাতে তে হুনি কিতা আমরা। আচ্ছা, দিলাম কইয়া আমার জন্য। ওই। আচ্ছা, ঠিক আছে, ভাই সাহেব। ওকে, আমরা ওকে, ওকে, কালকে দিয়ে আমরা আইবো। ওকে, ঠিক আছে। ইয়ার ডিল ডান অই গেছে। হয়। ইয়ার, ওকে, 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 ইয়ার দেখো অইবো না। হয়। তো চাটা খাইলে ভাই সাহেব আমরা। হয়, চা খাও। ওকে।